안녕하세요, 달찌지기입니다. 새 벽난로 설치 10일 만에 교체한 이유에 대해서 말씀을 드렸던 지난 1부 영상에 이어 두 번째 영상으로 이번 영상에서는 제 뒤로 보이는 저 벽난로를 선택한 이유에 대해서 말씀드리는 영상입니다. 지난 1부 영상을 못 보신 분들은 이번 2부 영상을 시청하신 후 보셔도 무방하시지만 벽난로 선택에 있어서 중요한 체크포인트와 그것이 왜 중요한지에 대해서 자세히 설명을 해드렸기 때문에 꼭 보시길 추천드립니다. 또 서론이 길어지게 생겼는데요. 저는 특정 업체를 옹호하거나 비방하려는 목적으로 만든 영상이 아니면 물론 벽난로에 대한 이해도나 사용 목적에 따라 저와 생각이 다르실 수 있다는 점도 다시 한번 분명히 말씀을 드립니다. 내 돈, 내 시간을 들여서 구입하고 교체하고 손해를 보며 중고로 팔면서 저와 같은 선택을 하지 마시라고 조금이라도 도움이 될 수 있게 제 경험과 노하우를 공유하는 것인데, 본인과 생각이 다르다고 단순 의견 게재가 아닌 욕설과 공격을 하시는 분들이 계시더라고요. 이번 영상은 제가 선택한 제품에 대한 것이니만큼 다른 업체의 제품을 사용하고 계시거나 업체 관계자분들이 계시면 더 그러실 것 같은데 그냥 싫어요 누르고 가시면 됩니다. 욕하고 뭐 그러시면 유튜브가 알아서 필터링 해주니까 그런 거 하지 마십시오. 아니면 이제 구독자 6,000명 된 유튜버인 저도 광고 한번 제대로 받아볼 수 있게 통 크게 지원해 주십시오. 사용해보고 솔직한 후기 남겨드리겠습니다. 이제 바로 시작하겠습니다. 지난 영상에서 화력 부족과 수동 댐퍼의 불편함, 그리고 단관 연통의 단열 문제, 이 세 가지로 교체를 하게 되었고, 그것들이 왜 중요하고 벽난로 사용에 있어서 얼마나 크게 작용하는지에 대해서 설명을 해드렸는데요. 첫 번째, 화력 부족은 화실과 내열창이 좀 더 큰 열량이 높은 제품으로 선택을 하면 되기에 딱히 설명드릴 부분은 없습니다. 대신 중요 포인트만 다시 한번 말씀드린다면 꼭 내화물에 이중의 격벽 규조 이상으로 된 제품을 선택하시는 게 좋다고 말씀을 드리는 걸로 넘어가도록 하겠습니다. 중요한 것은 지금부터입니다. 두 번째, 수동 댐퍼의 불편함은 자동 댐퍼가 있는 제품으로 교체하면 대부분 해결이 되는데요. 화실의 내부 연료가 모두 소진될 때까지 적절한 온도를 끝까지 유지하며 식지 않기 때문에 연통이 차가워져서 연기나 일산화탄소 등이 집안으로 역류할 가능성이 크게 낮아지고요. 난로가 과열되는 것을 막아주고 난방이 되는 온도를 지속적으로 유지해주기 때문에 장작의 소모량이 줄어서 난방비를 절감하실 수 있다고 합니다. 잡목이나 생나무 등을 일반 화목난로에 그냥 사용하시는 분들에게는 크게 해당되지 않겠지만, 저처럼 잘 마른 참나무 장작을 따로 구입해서 유럽형 벽난로에 사용하시는 분들에게 해당되는데, 댐퍼의 개방 정도에 따라서 장작의 소모와 열기가 매우 크게 달라지기 때문에 필요 이상의 댐퍼를 열어 난로가 과열되면 그만큼 나무의 소모량이 늘어나게 됩니다. 이는 가뜩이나 장작 가격이 오르는 요즘 난방비를 절약하고자 구입한 벽난로가 그리 절감 효과를 못 주게 될 수도 있기 때문에 적당한 온도를 유지시켜주는 자동 댐퍼가 오히려 장작의 소모량을 줄여주는 것입니다. 물론 이것도 난로 앞에 앉아서 수동 댐퍼를 시기적절하게 잘 줄여주시는 분들에게는 의미가 없겠지만, 장작을 넣어놓고 신경을 안 쓰게 되니 너무 편하더라고요. 그리고 자동 댐퍼는 장작을 투입해야 되는 시점만 가족들과 공유하면 되기에 조작이 익숙치 않은 사람도 사용하는데 어려움을 덜 느끼게 됩니다. 여기에 자동 댐퍼는 무조건 자동으로만 운영되는 것은 아닙니다. 수동 조절 기능도 탑재되어 있어 사용자가 원하는 범위 내에서 공기 유입량을 조절할 수 있고, 그 범위 내에서 자동 댐퍼 기능이 동작하여 더욱 효율적인 실내 온도 유지를 위한 연소가 가능합니다. 즉, 실내 온도가 너무 더워서 난로의 열을 조금 낮추고 싶을 때 기본적으로는 장작의 투입량으로 조절하는 것이 좋지만, 적은 양을 투입했음에도 날이 포근해서 더 실내 온도를 낮추고 싶다면 수동으로 공기의 유입량을 조절하면 실내 온도를 조금 더 떨어뜨리면서 자동 댐퍼는 자동 댐퍼 고유의 기능을 계속 수행하게 되는 것이죠. 버닝 타임을 좀 더 길게 갖고 갈 수 있습니다. 그렇다면 자동 댐퍼의 단점은 없을까요? 저는 개인적으로 단점이라고 생각할 만한 것은 없다고 생각하는데, 그럼에도 불구하고 벽난로 판매업자들이 말하는 단점에 대해서 말씀드리겠습니다. 첫 번째, 자동 댐퍼의 단점은 버닝 타임이 짧다는 점을 꼽습니다. 자동 댐퍼는 공기 유입량을 자동으로 조절하기 때문에 늘 댐퍼가 열려 있어 수동 댐퍼처럼 불꽃을 최소화하여 오래 끌어가는 방식이 어렵다는 것이죠. 일부 영상에서도 말씀을 드렸지만 촛불로는 공간을 데울 수가 없습니다. 결국 난로의 주요 기능인 난방을 제대로 수행하지 못하게 되는데, 댐퍼를 닫아 작은 불꽃을 오래 유지하는 것이 의미가 있을까요? 특히 이 부분에서 클라우드 버닝이나 오로라 버닝, 그리고 고스트 버닝 등 출처를 알 수 없는 용어들로 장작 소모를 최소화하면서 가스를 태워 버닝 타임을 길게 유지한다고 하기도 합니다. 2차 연소 부분을 그런 식으로 말씀을 하시는 건데요.
실제로 이런 용어 등은 구글 검색을 통해서도 해외에서는 사용하지 않는 용어들이라는 것을 알 수 있고, 이 현상으로 난로의 성능을 판단할 수 있다는 것도 무리가 있음을 알 수 있는데요. 댐퍼를 닫아 가스를 태우지 않고 불완전 연소시켜 화실 내부를 가스로 채우고 미세한 산소 공급으로 산소와 가스가 만나면서 공중에서 불꽃이 형성되는 현상인데, 수동 댐퍼를 갖고 있는 대부분의 벽난로는 이 현상을 만들어낼 수 있습니다. 다만 이 현상이 발생되려면 화실의 내부 온도가 가스를 태울 수 있을 250도 이상의 고온이어야 되는데, 이는 제가 갖고 있는 30만원대 저가형 중국산 주물난로인데 여기서도 클라우드 버닝이라는 현상은 쉽게 구현할 수 있습니다. 내화물이 전혀 들어있지 않은 저가의 캠핑용 화목난로에서도 화실의 온도를 높인 후 댐퍼를 닫아버리면 짧게나마 구현이 가능합니다. 다만 얇은 철판으로만 이루어져 있는 캠핑용 화목난로는 금방 외부로 화실의 온도를 뺏기다 보니 오래 지속되지는 않습니다. 내화물이 있는 가정용 벽난로의 경우는 그보다는 좀 더 오래 지속되기는 하지만 댐퍼를 닫아 불완전 연소시키는 것이기 때문에 화실의 온도는 서서히 떨어지게 되고 결국 그 신비로워 보이는 현상은 없어져서 어차피 다시 댐퍼를 열어야 되는 상황이 발생됩니다. 자동 댐퍼의 벽난로의 경우에도 수동으로 공기를 조절하는 기능이 있어서 일부 모델에서는 해당 현상을 경험할 수 있었기에 그것이 특별한 기능이 아니라는 것을 말씀드리고 싶고, 그 현상은 불완전 연소를 동반하기에 좋은 난로의 사용법이 아닌 것입니다. 간혹 불꽃을 감상하려는 목적으로 간헐적으로 사용할 수는 있겠지만요. 두 번째 단점으로 거론되는 것은 장작의 소모가 크다는 점입니다. 자동 댐퍼는 공기 유입량을 최적화하여 장작을 빠르게 태우기 때문에 수동 댐퍼에 비해서 장작을 더 자주 넣어야 한다는 것이죠. 하지만 이는 이미 앞에서 설명드린 바와 같이 불꽃을 오래 가기만 하는 것은 의미가 없다고 말씀을 드렸습니다. 여기에 더해서 밤새 불씨를 살릴 수 없기 때문에 아침에 다시 난로를 가동하기 위해 소시계 장작을 사용해야 되다 보니 이것도 장작의 소모의 한 축으로 작용한다고 하기도 합니다. 하지만 이 역시 10시간, 12시간의 장시간 버닝타임을 보여주는 유튜브 영상을 보시면 화실에 엄청나게 많은 양의 장작을 가득 넣고 불완전 연소를 시키면서 테스트하는 것을 보실 수 있을 겁니다. 그 정도 양이면 아침에 일어나서 쪼개목 2개에 소시계 장작 몇 개 넣고 새로 가동을 하는 것이 훨씬 장작 소모가 적어 보이며, 아침에 일어나 공기가 썰렁하다 하더라도 벽난로의 특성상 불을 붙이면 빠르게 실내 온도가 올라가기 때문에 전혀 문제가 되지도 않았습니다. 그리고 불씨가 살아있을 정도로 댐퍼를 닫아 버닝타임을 길게 가져가는 것은 그냥 벽난로를 끄고 아침에 새로 켜는 것과 실내 온도의 차이가 거의 없었습니다. 결국 자동 댐퍼의 벽난로가 장작 소모가 크다는 것은 조금 생각해 볼 필요가 있습니다. 그리고 마지막 단점은 자동 댐퍼의 벽난로는 가격이 비싸다는 것인데요. 이는 박람회 등을 이용하거나 저처럼 전시품을 구입하시면 어느 정도 절약을 하실 수도 있고, 실제 살펴보시면 수동 댐퍼를 판매하는 업체의 난로 가격이 절대 자동 댐퍼 벽난로보다 싸지 않다는 것을 아실 수 있기에 이 또한 고려 대상이 아니었습니다. 여기서 왜 이 제품을 선택했는지에 대해서 설명드리겠습니다. 벽난로에 관심이 있으신 분들이거나 구입하기 위해 조금 알아보신 분들은 대부분 아실 수 있기에 업체명은 대놓고 말씀드리진 않겠습니다. 국내에서 자동 댐퍼 기능이 있는 벽난로를 판매하는 업체는 크게 3곳이 있습니다. 2곳은 독일 제품, 1곳은 덴마크 제품을 수입해서 판매하고 있죠. 저는 가격을 비롯해 이런저런 많은 비교를 해본 결과 덴마크 업체를 취급하는 C 업체를 선택하게 됐는데요. 일단 A 업체에서 수입하는 제품의 경우 이 업체의 자동 댐퍼는 완전 자동이어서 본체에서 수동으로 개입할 수 있는 조절 기능이 없었고, 어플을 통해서 난로의 상태를 체크할 수 있는 기능이 들어있기는 하지만 이는 제게 오히려 굳이라는 의문이 들었습니다. 또한 상시 전원을 연결해서 사용하는 것이니만큼 추후 AS에 대한 문제도 생각해 볼 사항이었고, 가장 큰 장애물은 유럽 판매가 대비 너무 비싸게 판매하시더라고요. 분명히 B2B로 기업 간의 거래를 통해서 유럽에서 판매되는 판매가보다 훨씬 더 싸게 수입을 해오실 텐데, 유럽의 소비자가보다 수백만 원이 더 비싼 거는 도저히 이해를 할 수 없었습니다. 그래서 A 업체는 아예 체크리스트에서 제외를 하고 시작했습니다. 그럼 B 업체의 제품을 알아볼까요? C 업체의 제품과 끝까지 고민을 했던 B 업체에서 수입하는 제품의 경우는 C 업체와 같이 자동 댐퍼에 수동 기능까지 있어서 괜찮아 보였고, 실제 독일 내 본사 홈페이지에 방문해 모델들을 검색해 본 결과 모든 제품들이 A+ 열 효율을 갖고 있을 정도로 정말 좋았고, 제가 눈여겨본 제품은 85%를 넘을 정도로 상당한 열 효율을 보여줬습니다. 이 독일 업체의 제품은 볼수록 난로를 참 잘 만드는 회사구나 라는 생각이 들었습니다. 또한 현재 할인 판매를 하고 있기 때문에 가격으로 비교를 하면 A 업체보다도 그래도 유럽 판매가 대비 좀 더 합리적으로 판매를 하고 있었습니다. 물론 지금 세일 가격에 사야 그런 거고,
세일이 끝나고 정상 가격으로 돌아가면 A 업체보다 더 비싸지기 때문에 꼭 할인을 할 때 구입해야 의미가 있었습니다. 다만 B 업체의 경우는 무자비한 연통 설치비와 연통의 구조가 제 마음을 조금 불편하게 했는데요. 여기서 자연스럽게 연통에 대해서 잠깐 말씀을 드리면 이중 연통을 사용하는 이유는 연통의 단열이 첫 번째 이유입니다. 서로 본인들 것이 좋다고 하시겠지만 소비자의 입장에서는 단열 성능이 기대한 만큼 나오면 되는 것이죠. B 업체와 C 업체의 연통은 내부의 단열재 소재가 달랐는데 B 업체는 세라크울이고 C 업체는 미네랄울을 사용하고 있습니다. 뭐가 더 구식이고 신식이고 발암물질이 있고 없고 뭐 이런 건 굳이 비교하지 않겠습니다. 두 단열재의 열 전도 그래프를 보시면 단열 성능 차이를 비교하는 것이 무의미할 정도로 차이가 거의 없다는 것을 아실 수 있습니다. 그래서 단열 소재에 대한 부분은 고려 대상에서 제외했습니다. 두 번째는 연통의 재질인데 이는 두 업체 모두 서로 25년에서 30년 사용 가능하다고 되어 있기에 그냥 업체의 홍보를 믿기로 했습니다. 이걸 비교하기 위해서 전자공학 전공인 제가 금속공학까지 공부하고 싶지는 않았습니다. 세 번째는 제 마음에 가장 크게 와 닿는 돈 문제죠. 연통의 설치비입니다. 일단 연통의 미터당 단가가 최종 선택한 C 업체의 연통보다 B 업체의 경우 약 3배가량 비쌌고 홈페이지에는 나와 있지 않은 거리에 따른 출장 비용이 추가되는 점도 발목을 잡았습니다. 사실 롤스로이스를 타고 오는 것도 아닌데 B 업체의 창고에서 제가 있는 제천까지 약 100km 남짓되는 거리에 그 비싼 벽난로를 구입하고 설치하는데 교통비가 20만 원이나 추가로 발생된다는 것은 소비자의 입장에서는 선뜻 이해하기가 힘들었습니다. 그래서 모든 것을 합산했을 때 제가 선택한 C 업체보다 연통의 설치 비용이 약 100여만 원 더 발생된다는 것은 큰 부담이었습니다. 네 번째는 연통의 구조 부분입니다. 전체가 금속으로 쌓여져 있는 구조가 어느 정도 건축 관련 지식이 있는 저를 불편하게 했습니다. 이것은 여러분들도 알고 계시는 집을 지을 때 쓰는 샌드위치 판넬입니다. 겉에는 철판으로 되어 있고 가운데는 단열재가 들어가 있는 게 이중 연통 구조랑 동일합니다. 샌드위치 판넬로 구조물을 지을 때 단열을 중요시 하시는 숙련공들이나 정말 꼼꼼하신 분들은 코너를 마감할 때 그냥 바로 결착하지 않습니다. 외부의 차가운 공기가 철판을 타고 내부로 전달되기 때문에 코너 부분에 결로가 생길 수 있고 시간이 오래 지나면 그 부분에서 곰팡이가 발생되기 때문인데요. 그래서 샌드위치 두께만큼 철판을 오려내고 우레탄 폼을 쏜 후에 결착하거나 대각선을 따서 외부의 철판이 내부로 들어가는 것을 원천적으로 막는 방식으로 구조물을 짓습니다. 그러나 B 업체의 연통은 금속이 전체를 감싸고 있기 때문에 구조적으로 외부의 냉기가 결착 부분을 통해서 내부로 전도될 가능성이 커 보여서 단열에 좀 더 취약해 보였습니다. 이는 내부 결로로 이어지고 목초액이 발생될 수 있는 확률이 높아지게 됨을 의미하기 때문에 실제로는 단열 성능이 그것과는 무관하게 더 뛰어날 수도 있겠지만 일단 제 눈에 보이는 그런 구조적인 부분이 저를 좀 불편하게 했습니다. 마지막 다섯 번째 부분은 연통의 디자인입니다. 내부 연통에서 외부로 빠져나가는 이중 연통으로 바뀌면서 검은색 색상이 스테인리스 색상으로 바뀌게 되는데 연통 색상의 통일성 부분에서 좀 아쉬웠고 번쩍거리는 스테인리스 색상이 저와는 좀 안 맞았습니다. 저와는 달리 반짝거리는 것을 좋아하시는 분들도 분명 계시겠죠. 그러면 이제 제가 선택한 C 업체의 경우를 살펴볼까요? 첫 번째는 가격입니다. C 업체의 경우 홈페이지에 들어가 보면 실제 유럽에서의 판매 가격과 국내에서의 판매 가격을 오픈해 놨습니다. 하지만 저는 그런 걸 덜컥 믿는 스타일이 절대 아닙니다. 저는 제가 직접 검색을 하고 알아보면서 타당한지에 대한 결론을 내리는 되게 피곤한 스타일인데요. 가격이라는 것이 실제로는 국가별로 매우 큰 차이가 있다는 것을 여러분들도 아실 겁니다. 예를 들어서 넷플릭스나 유튜브 구독의 경우만 봐도 나라별로 금액 차이가 상당하다는 것을 아실 텐데요. 그 나라의 경제 규모나 국민들의 구매력을 감안해서 해당 국가에 맞게 모든 재화나 서비스의 가격이 결정됩니다. 그래서 특정 국가에서 저렴하게 판매를 하거나 비싸게 판매하는 것을 갖고 와서 비교를 하는 것은 의미가 없습니다. 우리나라와 경제 규모가 같지 않더라도 적어도 같은 국가 내에서의 판매 가격을 비교하는 것이 그나마 합리적이지 내 물건은 이 나라 가격과 비교하고 저 물건은 저 나라 가격과 비교를 하는 것은 전혀 합리적인 비교 방법이 아니기에 저는 제가 직접 구글링을 통해서 검색을 하고 첫 페이지에 나와 있는 가격 중에 제일 저렴한 가격을 기준으로 비교했으며 다양한 제품이 경쟁하고 있고 검색이 쉽고 A와 B 업체가 독일 제품이므로 독일 사이트를 기준으로 비교했습니다. 좀 더 공정하게 비교를 하고자 V펜을 이용해서 제가 독일에서 접속하고 있게 착각하게 만들었고 독일 구글 사이트를 통해서 검색을 진행했습니다. 여기서 하나 말씀드릴 부분이 있는데요. 그거 아십니까? 국내 벽난로 수입 업체들은
제조업체에서 네이밍한 모델명을 사용하는 것이 아니라 벽난로 수입업체 자체 네이밍을 사용하고 있다는 것을요. 이는 국내 이용자들이 해당 제품에 대해서 쉽게 해외에서의 자료나 가격 등을 접근하는 데 장애물로 발생됩니다. A업체의 경우는 거의 전 제품을 자체 모델명을 사용하고 있었고, B업체의 경우는 제가 눈여겨본 독일 업체를 제외한 다른 제품들에 대해서 자체 모델명을 사용하고 있었으며, C업체의 경우는 한 개의 모델만 자체 모델명을 이용하고 나머지 전 제품은 전 세계에서 통용되는 모델명을 그대로 사용해서 정보를 검색하기가 가장 편했습니다. 여러분들은 이런 부분들에 대해서 어떻게 생각하시는지 궁금하네요. 업체 사정이 있겠지만 소비자인 저희 입장에서는 매우 불편하더라고요. 그렇게 검색한 가격 비교입니다. C업체를 선택한 두 번째 이유는 자동 댐퍼의 동작 방식입니다. B업체에서 수입하는 독일 제품의 경우와 마찬가지로 온도에 반응하는 바이메탈을 이용한 방식으로 전원이 필요 없다는 것은 두 제품이 동일한데요. B업체는 바이메탈 스프링, 그리고 C업체는 바이메탈 코일로 불리고 있었는데, B업체의 바이메탈 스프링 방식의 동작 영상은 도저히 제가 찾을 수가 없었습니다. 독일 본사 홈페이지에 들어가 보기도 하고 V펜을 이용해서 독일 유튜브에 접속해 검색을 해보아도 도저히 찾을 수가 없더라고요. 그에 반해 C업체의 오토파일럿이 동작하는 영상은 너무나 쉽게 찾을 수 있었습니다. 또한 C업체의 경우는 1980년대부터 해당 기능을 사용하여 모든 제품을 만들고 있었지만, B업체에서 수입하는 독일 제품의 경우는 2000년대 초반부터 해당 기능을 넣은 제품을 만든 것으로 파악했는데, 오랜 시간 전 모델에 대해서 꾸준하게 만들어졌다는 것은 그만큼 검증이 됐다고 판단을 했고, 그 부분에서 좀 더 신뢰가 갔습니다. 세 번째 이유는 연통입니다. 연통의 가격과 설치 비용이 합리적이었고 거리에 따른 추가 비용이 발생되지 않았으며, 스텐 연통에 내열 약화를 뿌려서 그냥 도색하는 것이 아닌 제품 제조 단계에서 검은색으로 분체 도장한 연통은 내부와 외부 모두 검은색으로 통일되어 있어 미적으로 매우 뛰어났습니다. 연통끼리의 결착 방식 역시 밴드로 고정하는 부분이 매우 고급스럽게 느껴졌습니다. 또한 외부의 금속 표면이 단열재가 들어있는 내부와 완전히 분리가 되어 있어 단열재의 성능만 믿을 수 있다면 구조적으로 완벽한 단열 방식으로 되어 있었고, 이는 아까 샌드위치 판넬을 예시로 설명드렸듯이 단열에 대한 이해도가 높다고 판단됐습니다. 네 번째 이유는 제품의 디자인입니다. B업체에서 수입하는 독일 제품의 경우 딱 보면 첫인상이 와 멋있다, 진짜 좋아 보인다 였습니다. 세계 최고의 제조 기술력을 갖고 있는 독일 제품답게 디자인이 매우 유려하고 디테일한 부분에서 정말 잘 만들어졌더라고요. 아마 여러분들도 한눈에 보시면 딱히 화실문을 열어보지 않더라도 직감적으로 좋은 제품이라는 것을 느끼실 수 있을 겁니다. 그에 반해 C업체의 제품은 느낌이 조금 달랐습니다. 독일 제품이 와 멋있다 였으면 덴마크 제품은 와 이쁘다 였거든요. 실체를 확인할 수 없는 스칸디나비아 감성으로 불리는 북유럽 감성의 디자인 때문이었을까요? 독일의 제품이 잘 만든 가전제품의 느낌이었다면 덴마크 제품은 잘 만든 가구 같아 보였습니다. 하지만 너무나 두 제품이 용호상박이었고 디자인은 정말 주관적인 것이 많이 들어가는 부분이라서 이것은 여러분들이 실제로 보고 판단을 하시는 것이 좋을 것 같습니다. 다섯 번째 이유는 AS입니다. 여러 제조업체의 제품을 수입 판매하고 있는 B업체보다 특정 브랜드의 제품만 국내에 독점 판매하고 있는 C업체의 AS가 좀 더 수월하다고 생각했습니다. 특히 B업체의 경우는 자사를 통한 설치가 아니면 일체 AS 불가라는 설명과 함께 계약서에도 명시가 되어 있어서 이 부분이 저는 좀 그렇더라고요. 물론 AS는 벽난로를 사용하면서 흔하게 발생되는 현상은 아니지만 사용하다 보면 설치의 문제와는 달리 내열 유리나 내화물이 파손될 수도 있고 실링 부분을 교체해야 되는 경우도 생길 수 있는데 전혀 불가라는 게 납득이 되지 않았습니다. 그리고 제일 중요한 마지막 여섯 번째 이유, 박람회가 아니면 할인이라는 것을 거의 안 하는 덴마크 제품의 경우 지금도 진행하고 있는 전시 제품을 할인받아 구입할 수 있는 기회가 있었습니다. 실제로 매장을 방문해서 제품을 살펴보고 제가 사고 싶었던 이 제품이 마침 가장 깨끗하기도 해서 너무 기분이 좋더라고요. 그래서 구입을 하게 됐습니다. 제품의 가격은 제품의 전시 상태나 업체의 사정에 따라서 할인율이 모두 달랐기 때문에 가격적인 부분은 직접 업체를 통해서 상담을 받아보시는 것이 좋겠습니다. 저는 여기서 굳이 제품의 가격을 말씀드리지는 않겠습니다. 결론은 벽난로의 화력은 실제 집의 크기보다 좀 더 큰 것을 선택하시는 것이 좋고, 수동 댐퍼도 오랜 시간 사랑받아온 방식이며 그만의 장점이 있습니다. 하지만 더 편리하고 효율적인 난방을 원하신다면 자동 댐퍼를 고려해 보시는 것도 좋은 선택이 되실 겁니다. 그리고 연통의 경우도 잘 따져보시고 꼭 이중 연통으로 설치하시길 바라겠습니다. 이렇게 벽난로와 관련된 영상을 마무리하게 되었습니다. 앞으로는 원래 채널의 성격상 댕댕이들과
길냥이들과 시골 생활을 하는 저의 모습을 보여드릴 예정이며, 장작 비용이 많이 올라서 어떨지 모르겠지만 벽난로를 사용함에 있어 난방비에 도움이 됐는지에 대한 부분도 좀 더 오래 사용해보고 올려보도록 하겠습니다. 지금까지 제 영상을 시청해주셔서 정말 감사드립니다.